달, 또 오늘은 오늘 이번 주는 어버이 주일입니다. 5月は家庭の月であり、また今日は母の日です。 1908년에 그 미국 버지니아 주에 사는 그 안 자비스라고 하는 여자가 믿음 생활 잘 하시고 교회에서 어린이 학교, 주일학교 하다가 소천하신 어머니를 기념하기 위해서 5월 10일 날 시작했던 어머니 날 운동입니다. この母の日というのはアメリカのバージニア州に1908年に住んでいたアンナ・ジャービスという人がとても信仰深くて、また敬虔で、そして御言葉をしっかり教えてくれていた亡き母を偲んで始めたイベントです。 일본도 그날을 기준으로 해서 5월 둘째 날 하하의 날로 정했습니다. 日本もこの日に倣って5月の第2週の日曜日を母の日として祝っています。 또 5월 5일은 어린이날입니다. また5月5日は子どもの日でした。 어린이날 제정은 1948년에 일본의 그 크리스찬이었던 마츠자와라는 국회의원이 제정을 하도록 국회에서 말했습니다. この子どもの日が祝日として制定されたのは1948年クリスチャンの国会議員だった松沢議員が国会でこれを定義したことによって始まりました。 어린이들도 인격이 있고 어린이들을 존경하고 또 어린이들의 행복을 위해서 또 그 어린이들 키우는 엄마들에게 감사하는 그런 목적으로 세웠습니다. 子どもも一つの人格者として尊び、そしてその養育を図り、そして子どもの育成をしている親へ感謝の気持ちを表すために作られた祝日です。 오늘은 그 말라기를 통해서 하나님의 말씀을 듣겠습니다. そこで今日はマラキ書の御言葉をいただきます。 구약의 마지막 성경입니다. 旧約聖書の最後の書です。 말라기는 기원전 450년 전에 활동했던 선지자였습니다. マラキは紀元前450年頃に活動していた預言者です。 스르바벨에 의해서 성전이 재건이 되고 약 60년 후에 또 이스라엘 사람들은 또 하나님을 떠나서 우상 숭배하기 시작했습니다. ゼルバベルによって神殿が再建されてから60年も経ちますと、またイスラエルの人々は神様から離れて偶像崇拝をするようになります。 그때 하나님께서 말라기를 통해서 하나님께 돌아오라, 성전 운동을 하라고 회개하라고 하나님께서 말라기 선지자를 보냈습니다. その時神様はマラキ預言者を使わして神様に立ち返りなさい、神殿運動を回復しなさいという御言葉を与えられます。 제사장 에스라와 동시대에 같은 메시지를 했습니다. そしてこのマラキというのは祭司であったエズラと同時代の人であり、同じく活躍していました。 그럼 첫째, 왜 이스라엘 사람들이 자꾸 하나님을 떠났습니까? では一つ目です。なぜイスラエルの人々は神様から離れることを繰り返してしまうんでしょうか。 왜 자꾸 우상 숭배를 했을까요? どうして偶像崇拝を繰り返してしまうんでしょ 그래서 うか。 자꾸 재앙을 받았을까요? その結果どうしてまた災いを被ったんでしょうか。 이유는요, 이 성전 운동, 이 언약의 중요성을 전혀 몰랐던 理由 것이에요. は神殿運動、この契約の重要性がよくわからなかったからです。 이걸 모르면 계속 사단에게 속는 거죠. 神殿運動の重要性がわからないとまたサタンに騙されてしまいます。 신전은 그리스도를 말합니다. 神殿とはキリストのことです。 구약에 오실 메시아. 旧約聖書ではこれから来られるメシア、 하나님께서 왜 메시아가 중요하다는 것을 강조했을까요? 神様はなぜキリストが重要なんだということをいつも強調されているんでしょうか。 세상의 문제는요, 한 가지 이유 때문에 옵니다. この世の問題の原因は一つしかありません。 사탄 때문에 시작됐습니다. サタンから始まりました。 처음에 인간은 아무 문제가 없었습니다. 本来の人間には何の問題もありませんでし 정말 た。 최고의 축복된 인간으로 만들어졌어요. 本当に最高に祝福された存在として作られました。 가정일 최고의 축복을 받았어요. 家庭も最高に祝福されていました。 최고의 축복된 인생이요, 축복된 삶이었습니다. 最高に祝福された人生であり生活でした。 그런데 마귀가 나타나서 ですが悪魔が現れて 유혹을 했습니다. 誘惑しました。 선악을 알는 나무를 따먹고 善悪を知る木の実を取って食べて 하나님을 떠나서 너도 하나님처럼 되라. 神様の中から離れてあなたが神のようになりなさい。 그런 엄청난 죄를 짓도록 유혹했어요. このような大変な罪を犯すように誘惑しました。 근데 그게 속았습니다. そして騙されました。 그래서 완전히 속아서
죄인이 되고 하나님 떠나서 사단의 종이 되었습니다. 結果罪人になり神様から離れたのみならずサタンの奴隷になってしまいました。 그래서 계속 가정이 깨지고 だからずっと家庭が壊れて 그렇게 행복해야 할 인간이 자꾸 깨지는 거예요. 本来幸せであるべき人間が幸せになりたいと思うのに人生が壊れるわけです。 가정의 단을 만들었지만 가정이 계속 깨지는 거예요. 家庭の月を制定して祝っていますが家庭は壊れ続けます。 저 어린이들 날 만들었지만 어린이들이 자꾸 지금 문제가 옵니다. 子供の日も制定していますが今子供の問題が止まりません。 길이 뭡니까? これを解決する道は何でしょうか。 하나밖에 없습니다. 一つしかありません。 그 문제를 갖다 주는 장본인 마귀를 깨트릴 마귀의 머리통을 깨트릴 유일한 분 그리스도를 믿어라. これらの問題を与える張本人悪魔の頭を踏み砕く唯一な方を信じなさい。 창세기 3장 15절을 붙잡아라. 創世記3章15節をつかみなさい。 여자의 후손 마귀의 머리를 깨트릴 메시아 여자의 후손을 믿어라. 女の子孫サタンの頭を踏み砕くメシアを信じなさい。 그 길밖에 없다. この道しかない。 그러면 모든 건 다 회복된다. この方を信じればすべての道は回復される。 그게 성경의 주제입니다. これが聖書のテーマです。 창세기 3장 15절 약속을 믿어라. 創世記3章15節の約束を信じなさい。 그걸 대부분이 다 몰랐어요. ですがほとんどの人々がこのことを知りませんで 근데 し 구약 た。 성경에 보면은 막 엄청난 문제들이 재앙이 오는 거죠. ですから旧約聖書を見るとこれを知らないがために大きな問題や災害が起こります。 뭐 노아 홍수가 터지고 ノアの洪水が起こったり 바벨탑 사건이 터지고 バベル島の事件が起こったり 원래는 사람 인간의 말은 하나밖에 없었어요. もともと人間の言語は一つしかありません 이런 でした。 통역자가 필요 없었어요. こういう通訳もいらなかったんです。 바벨탑 사건 때문에 그런 거예요. ですがバベル島事件によっていろんな言語が出てきてし 그리고 まい 서로 ま 막 した。 서로 같은 사람끼리 서로 전쟁하고 だからもう一種の齟齬が起きて同じ人間同士が争う。 이 마귀의 사탄의 역사 때문에 시작된 거죠. すべて悪魔の働きから始まったわけです。 근데 딱 한 사람이 진짜 이 언약을 깨달았어요. ですがただ一人がこの契約を悟って回復しました。 사실 자기가 스스로 깨달은 것이 아니라 하나님이 알려주신 거죠. 実は彼自身の力で悟ったのではなく神様が教えてくださいました。 아브라함이라는 인물입니다. アブラハムです。 아브라함을 불러가지고 神様はアブラハムを呼び出して 또 75세나 먹은 아브라함을 もう 불러가지고 75歳にもなっていたアブラハムを呼び出して 사탄의 노예 생활을 끝내고 サタンの奴隷生活をやめて 우상 숭배 생활을 끝내고 偶像生活をやめて 내가 지시한 땅으로 가라. 私の示す地へ行きなさい。 그 순종해서 가나안 땅에 왔습니다. それに従ってカナンの地に行きました。 75세까지 아기가 없었어요. 彼は75歳になるまで子供に恵まれませんでした。 이제 다시 말해서 후계자가 없는 거죠. つまり後継者がいなかったわけです。 불안했지 항상. だからいつも不安でした。 그래서 조카 롯을 데리고 왔어요. だから甥のロトを後継者候補として連れていました。 근데 하나님이 100살 먹었을 때 자기 부인이 90살 먹었을 때 아기를 주었습니다. ですが神様はアブラハムが100歳の時にその妻は90歳の時に子供を与えてくださいまし 이름이 た。 이삭입니다. 名前がイサクです。 얼마나 정말 아깝겠어요. ですからアブラハムにとってはどんなに大事な宝物でしょうか。 눈에 넣어도 안 아깝죠. まさに目に入れても痛くありません。 그리고 진짜 하나님 살아계시다. 진짜 하나님은 기적을 베푸시고 불가능이 없다는 것도 체험한 거죠. そして子供が恵まれるその奇跡によって本当に神様は生きているんだ、神様に不可能なことはないんだということを体験するようになりました。 이제 이삭이 잘 자라서 한 20살, 15살에서 20살 정도 먹었어요. そしてこのイサクが成長して15歳から20歳ぐらいになった時のことです。 하나님이 아브라함 부르더니 이런 말씀을 주신 거예요. ある日神様がアブラハムを呼んだかと思ったらこんなことを言われました。 창세기 22장 1절에서 2절 말씀입니다. 創世記22章1節から2節です。 그 일 후에 하나님이 아브라함을 시험하시려고 그를 부르시되 아브라함아 하시니 그가 이르되 내가 여기 있나이다. 여호와께서 이르시되 네 아들 내 사랑하는 독자 이삭을 데리고 모리아 산으로 가서 내가 내게 일러준 한 산 거기서 그를 번제로 드리라. これらの出来事の後、神はアブラハムを試練に合わせられた。神は彼にアブラハムよと呼びかけられると、彼ははいここにおりますと答えた。神は仰せられた。あなたの子、あなたの愛している一人子イサクを連れてモリアの地に行きなさい。そして私があなたに示す一つの山の上で全焼の生贄としてイサクを私に捧げなさい。 이제까지는요 아브라함이 양이나 이런 거 소를 가지고 하나님께 제사를 드렸는데 これまで神様に生贄をするとき、捧げるときは羊とか牛を捧げていたんですが、 이번에는 하나님이 네 아들로 이 번제를 드리라는 거죠. 今度は神様があなたの息子イサクを全焼の生贄として捧げなさいと言われるわけです。 번제라는 것은요 먼저 죽입니다. 全焼の生贄というのはまずほふります。 그리고 각을 떠요. 捕殺した後に全部
切ります。 그리고 이제 불을 붙여가지고 태우는 겁니다. そしてもう切り落として、そしてもう火をつけて焼き尽くすわけです。 아들 그렇게 하라는 거예요. 自分の息子をそうしろと言われ 아니, るわけ 눈에 です。 넣어도 안 아까운 아들을. 目に入れても痛くない息子です。 근데 이 아브라함이요, 그걸 순종했다는 し 것이죠. かしアブラムはこれに聞き従いました。 그냥 모리아산 그 먼 길이에요. 모리아산에 가서 해라는 거죠. しかももう近所ではありません。モリアの山に行ってかなり遠い場所です。ここに行って捧げなさい。 그래서 불을 가지고 나무를 가지고 간 거예요. それでアブラムはイサクを連れて焚き木を持ってモリアの山に向かって出発しました。 근데 가면서 아들이 질문하는 거예요. 途中でイサクが聞くわけです。 아버지 이번엔 좀 이상하네요. お父さん、今回は様子がおかしいですね。 왜 양이나 이런 거 안 가지고 갑니까? 今回は羊を持っていかないんですか？ 아무 말 안 하는 거예요. アブラムは黙っていました。 이렇게 말해요. そしてこう言います。 하나님 다 준비할 것이다. 神様が備えておられる。 사실 아브라함 믿었어요. 実はアブラムは信じていたんです。 왜 하나님이 얼마나 자기 이삭을 사랑하겠어요? むしろ神様の方がイサクを愛しているんだと。 얼마만큼 아들보다도 더 이 언약을 중요히 여기냐는 걸 보는 것이구나. ただ神様は試練に合わせただけです。自分の息子よりも契約の方を大事にしているかどうか。 여러분 시험 볼 때요. 시험이 의도가 먼저 탑을 가지면 시험이 재밌지 않습니까? 皆さんテストを解くときもその出題者の意図が分かると問題は解きやすくなります。 하나님의 의도를 잘 알았던 거예요. アブラムは神様の意図が分かっていたわけで 내가 す。 사랑하는 아들보다 더 하나님을 더 사랑한다. これは私が本当に大事な愛する息子よりも神様の方を愛している。 이 아들을 지키는 길은 내가 사랑한다고 해서 지켜지는 것이 아니다. そしてこの愛する息子を守る方法は私が愛情を注ぐからといってこの息子が守られるわけではない。 부모가 아들을 사랑하지 않고 이 자식 사랑하지 않는 사람이 어디 있어요? もちろん親の中で子供を愛さない人はいないでしょう。 아무리 사랑해도 마귀가 역사하면 사단이 역사하면은 비참하게 되죠. どんな親も子供を愛しているんですが、いくら愛していてもサタンが働いてしまうと、サタンが攻撃してしまうと完全に倒れてしまいます。 되게 보면요, 이 세상 보면은요, 아들을 사랑할수록 그 아들이 잘못되는 경우가 많아요. 大抵世の中を見てみると、子供を愛しているほどその子供が間違った道に行ってしまうことがあります。 사단이 역사하니까 그런 거예요. サタンが働くからそうな 내 ります。 힘으로 못 오는 거예요. 自分の力ではどうすることもできません。 그걸 아브라함은 알았던 거예요. アブラムはこのことが分かっていたわけで 내가 す。 내 아들 지킬 수가 없다. 自分では息子を守れない。 하나님이 방법으로 해야 한다. 神様の方法で守らないといけない。 그게 이 언약이다. それは契約をつかむこと 사단의 だ。 머리를 깨뜨릴 그리스도다. サタンの頭を踏み砕いたキリストを信じることだ。 그래서 세단을 딱 만들어 가지고 それで祭壇を築いて 아들을 쫙 묶어 가지고 息子を縛り上げて 이제 죽이려고 그랬던 거예요. 祭壇の上に乗せてほふろうとしました。 근데 이제 아브라함은 이렇게 생각했어요. アブラムはこう考えたのです。 히브리서 11장 보면은 내가 죽이면은 하나님은 이 100살 먹을 때 나를 이 아들 태어난 것처럼 이 아들을 죽였지만 또 하나님 살릴 것이다라는 믿음이 있었어요. ヘブル11章を見るとこの時アブラムが考えていたことが分かります。たとえ私が息子を殺したとしても、私が100歳の時に子供を与えてくださった神様はまたイサクを蘇らせてくださるという信仰がありました。 히브리서 11장에 기록됐어요. ヘブル11章に書いてあります。 그래서 딱 묶어가지고 죽이려고 그랬어요. だからイサクを縛り上げてほふろうとしました。 근데 하늘에서 아브라함 そしたら天からアブラムよアブラムよ 멈춰라. 止まりなさい。 내가 정말 네가 내 말을 순종을 믿었다. あなたが本当に私の言葉に聞き従うのが分かった。 그리고 수양을 준비해가지고 수양을 잡도록 했어요. お羊を備えている。そしてこの備えられたお羊で生贄を捧げることができました。 그 내용을 그림을 그린 그 렘브란트라고 하는 유명한 네덜란드의 크리스찬 화가가 있었습니다. この絵を海外にしたのがオランダの有名な画家であるレンブラントです。 아브라함이 죽이려고 하니까 천사가 딱 칼을 잡은 손을 잡지 않습니까? アブラムが刃物を振り上げて殺そうとするとき、天使がその手首をつかみますね。 그래서 칼이 떨어집니다. そしてアブラムは刀を取り落とします。 근데 이 천사의 눈이 어디에 있는 거 보세요. そしてこの天使の目が誰に注がれているかを見てください。 이삭의 목에 있습니다. イサクの首を見ています。 왜? 그 천사는 하나님은 누구보다도 더 이삭의 생명을 더 주역이 この 여깁니다. 天使を使わした神様はむしろアブラハム自身よりイサクの命を大事にしていたということです。 사탄을 이기고 사탄을 깨부뜨리고 아들을 지켜줄 사람은 오직 그리스도뿐인 것이죠. サタンを踏み砕いてサタンの攻撃から息子を守ることができるのはキリストしかいない。 자기도 물론 자기 가족도 모든 것을 지킬 수 있는 것은 오직 그리스도뿐이란 自 말이에요. 分の人生も自分の家庭も全てを守ることができるのは神様キリストしかいない。 진짜 누가 구원할 자 오직 그리스도뿐이다 이 말이죠. 本当に救い主は誰か、ただキリストしかいないと結論を出したわけです。 그리고 22장 16절
22장 16절, 17절, 18절 이렇게 말합니다. そんなアブラハムに22章16節から18節でこう言われます。 17절에 17節から 내가 너로 내게 큰 복을 주고 내 씨가 크게 번성하여 하늘의 별과 같고 바닷가의 모래와 같게 하리니 네 씨가 그 대적의 성문을 차지하리라. 私は確かにあなたを大いに祝福し、あなたの子孫を空の星、海辺の砂のように数多く増し加えよう。そしてあなたの子孫はその敵の門を勝ち取るであろう。 이제 그 네 씨가 바로 사탄의 머리통을 깨뜨릴 것이다. あなたの子孫がサタンの頭を踏み砕くということ 절대 で 네 す。 자손은요 사탄에게 밥이 되지 あ 않는다. なたの子孫は決してサタンの餌食になることはない。 네 자손을 통해서 메시아를 ま 보내겠다. たあなたの子孫を通してメシアを使わします。 할렐루야. 그 약속하신 대로 아브라함을 통해서 그리스도가 そ 오셨습니다. の約束通りにアブラハムの子孫からキリストが来られました。 그 뒤부터는 22장 이후부터는 아브라함에는 아무 문제가 없는 거예요. この22章の後からはアブラハムの人生に何の問題もありませんで 이제 した。 결론을 냈기 때문에 なぜなら結論を出したからです。 문제가 따져주는 존재가 사탄이다. 問題を与える存在はサタンだ。 오직 답은 그리스도뿐이다. だから答えはキリストしかない。 실질적으로 믿었던 거죠. これを実質的に信じました。 그럼 문제가 없어요. 22장부터는 아브라함에게 아무 문제가 없어요. ですから22章から見るとアブラハムの人生には何の問題もありません。 그걸 봤어 이삭이. その姿をイサクは見ました。 한마디라면 자기가 죽을 뻔했는데 一歩間違えれば自分が死ぬところだったのに 그 수약 때문에 살았단 말이에요. 神様が備えた追い筒によって自分は助かった。 자기를 살릴 것은 오직 그리스도뿐이구나. 私を生かすことができるのはただキリストしかいない。 자기를 지켜줄 분은 오직 그리스도뿐이구나. 私を守ることができるのはキリストしかいない。 그 답을 냈어요. 完全に結論を出しました。 이삭도 인생에 아무 문제 없었어요. だからイサクの人生にも何の問題もありませんでした。 그래서 야곱까지 갔어요. この契約がヤコブにまで続きます。 야곱 때부터 살살 문제가 오기 시작했어요. ですがヤコブの時から少しずつ問題が起き始めます。 요셉 때 야곱의 아들들도 다 문제가 있는데 요셉 한 사람만 제대로 좀 언약을 알았어요. ですがヤコブの息子たちの中でヨセフだけがこの契約をしっかり握りまし 근데 た。 요셉이 죽고 나서 다 잃어버렸어요. ですがヨセフの死後はみんなこの約束を契約を失ってしまいました。 그러면 사탄이 또 밥이 되죠. サタンの餌食になります。 그래서 애굽의 노예를 400년 동안 노예 생활을 한 結 겁니다. 果400年間もエジプトの奴隷になりました。 에집트 노예는 뭐냐면 사탄의 노예란 エ 말이죠. ジプトの奴隷になったというのはサタンの奴隷になったということです。 그런데 하나님이 모세를 통해서 다시 해방시켜 주십니다. そこで神様はモーセを通してもう一度回復してくださいます。 유월절에 어린 양, 杉越の子羊の血、 그리스도의 피, キリストの血、 그걸 바르도록 했어요. この血を塗るようにしました。 해방됐단 말이에요. 解放されました。 그래서 가나안 땅으로 가라. そしてカナンの地に行きなさい。 왜 갑니까? なぜカナンの地に行きますか？ 그 아브라함이 하나님께 단을 샀던 그곳에 성전을 짓도록 하기 위해서. アブラムがかつて祭壇を築いたそのモリアの地に神殿を建てるためです。 희생 제사를 드리기 위해서. 犠牲の生贄を捧げるためです。 그래서 가나안 땅으로 가라. だからエジプトを出てカナンの地に行きなさい。 근데 이제 출발했는데 모세는 못 들어가고 그 후계자 여호수아와 갈렙이 들어갔습니다. そのように出発したのですが、モーセはカナンの地には入ることができず、その後継者であるヨシュアとカレブでカナンの地に入りました。 가나안 땅에 들어갔는데 그 예루살렘에 있는 모리아 산에 있는 그 지역만은 정복을 못했어요. ですがカナンの地を征服して住み着くようになったんですが、このモリアの地であったエルサレムだけは征服することができませんでした。 또 그 사사 시대가 됐어요. 続いて獅子の時代にな 또 り 그 ます。 200년 동안 못 정복했어요. 獅子の時代の200年間もエルサレムを征服することはできませんでした。 사울왕이 됐어요. 次はサウル王の時代です。 사울왕도 못 정복을 サ 했어요. ウル王もこのエルサレムの地を征服することはできませんでした。 사사기 시대 또 사울왕 시대 얼마나 문제가 많아요. だから聖書を見てみるとこの獅子時代またサウル王の時代たくさんの問題があるでしょう。 사탄에게 계속 치는 거예요. サタンにずっと負けていたわけです。 드디어 다윗이 왕이 됐어요. ですがいよいよダビデが王になりました。 다윗이 되자마자 왕이 되자마자 바로 예루살렘 정복했어요. ダビデは王になった瞬間にエルサレムを征服しました。 이 다윗은 알았어요. ダビデは知っていたわけです。 이 문제가 해결되는 길을. 問題が解決される道を 거기서 성전 짓는 것이다. このエルサレムに神殿を建てることだ。 그래서 예루살렘에 수도를 옮겼어요. そしてこのエルサレムに首都を移しました。 그리고 언약궤를 옮겨놨어요. そして契約の箱も移しました。 그리고 하나님께 성전을 짓겠습니다. そして神様に神殿を建てますと決意します。 하나님이 얼마나 속이 시원하겠어요. もう神様はどんなにすっきりしたでしょうか。 아브라함 때부터 지금 다윗 천년 동안 시간이 걸렸어요. アブラハムからダビデの時この1000年間かけてできなかったことだったわけです。 천년 만에 제대로 된 사람이 ですが 나왔다니까. 1000年ぶりに神様の契約を掴んだ人が出てきた。 그러니까 너무너무 기뻐가지고 だから神様が大喜びして 이렇게 다윗에게 ダ 약속합니다. ビデに次のように約束されます。 내 집과 내 나라가 내 앞에서 영원히 보존되고 내 왕위가 영원히
하리라 하셨다. あなたの家とあなたの王国とは私の前に常しえまでも続き、あなたの王座は常しえまでも固く立つ。 얼마나 하나님 기뻐했어요. 神様がどんなに大喜びされたか。 근데 이제 이 다윗이 그렇게 약속 받았으면 성전 짓는데 집중해야 할 거 아니겠습니까? ではこんな言葉をいただいたなら、この後はもう神殿建築に集中して邁進しないといけないでしょう。 근데 왕이 되다 보니까 여러 가지 좋은 것도 많고 그러니까 다른 짓을 좀 했어요. ですが、王になって権力も名誉も手に入れて他ごとに手を出してしまいます。 그리고 문제가 막 일어났습니다. その結果いろんな問題が起こるようになりました。 그 중에 하나가 이 인구를 조사하는 일을 했어요. その中の一つがダビデの行った人口調査です。 하나님이 화를 냈어요. 神様はこの人口調査に対して怒りました。 세 가지 재앙 중에 하나를 택해라. この災いの結果として、この報いとして3つの災いから1つ選びなさい。 7년 동안 기근을 들게 할 것이다. 7年間飢饉が続くか、 네 원수가 3개월 동안 너를 쫓아다니게 할 것인가. あるいは3年間あなたが敵に追われるか、 또 아니면은 3일 동안 전염병이 퍼지게 할 것인가. あるいは3日間疫病が流行るか。 3일 동안에 전염병을 퍼지게 해주세요. それでダビデは3日間の疫病を選びました。 그래서 전염병이 퍼졌어요. 疫病が広まります。 그리고 7만 명이나 죽었어요. 7万人が死にました。 그러니까 이제 다윗이 깨달았어요. ダビデが悟りました。 사탄의 역사구나. これはサタンの働きだった。 이걸 해결하는 것이 답을 자기가 놓쳤다는 걸 알았어요. そしてこの問題を解決する答えを自分が取り逃していたことに気づきました。 그때 가시라는 선지자를 통해 가지고 그 아브라함이 제단을 샀던 그 모리아산을 사서 그 지역을 사서 제단을 사라. そこで預言者ガドを通してダビデに御言葉が与えられます。今、モリアの地であったその土地をあなたが買い上げてそこに祭壇を築きなさい。 그래서 그걸 돈 주고 사 가지고 거기다 제단을 샀어요. そして買い上げてその地に祭壇を築きま 그리고 す。 이 번제를 드렸어요. そして全焼の生贄を捧げました。 그랬더니 역병이 싹 사라져 버립니다. その瞬間疫病が終わります。 좀 세계의 이 재앙이 똑같은 거예요. 今の世界の災いも同じです。 교회가 오직 정말 그리스도 전도 안 하니까 그런 거예요. 教会がただキリスト、ただ伝道になっていないからです。 어떻게 하면 끝납니까? どうすればこの災いを止められますか？ 오직 예수 하면 돼요. ただイエスをになるとき 오직 です。 전도 선교하면 된다. ただ伝道宣教をするときです。 제가 계속 전부터 그 얘기했어요. 私は最初からこのことを言い続けています。 나고야 문제 없다니까. 名古屋はおかげで問題がありません。 정말 그런 교회가 하나가 있다면 그 지역은 문제 없어요. そしてこのような教会が一つあればその地域の災いは止まります。 지금 미국, 영국이 제일 많지 않습니까? 今アメリカとイギリスが一番被害が大きいです。 원래 교회가 제일 많았던 곳입니다. もともと一番教会の多かった国です。 미국, 영국에서 가장 교회가 많잖아요. アメリカとイギリスが一番教会がたくさんあったでしょう。 그래서 오직 그리스도, ですがその教会がただキリスト、 오직 전도 선교할 때는 ただ伝道宣教をするときは 얼마나 하나님이 축복을 했어요. 神様がイギリスとアメリカをどんなに祝福されたか。 거기 다 모든 축복을 다 줬어요. 神様がすべての祝福を増し加えました。 이제는 그거 안 는단 말이에요. ですが今はしなくなっています。 근데 왜 문제가 왔는지 자체도 모른다니까. 今なぜこういう問題があるのかさえ分かりません。 그게 답답한 거죠. ですからもどかしいです。 그 다윗같이 깨달으면 되는데 ダビデのように悟れば大丈 지금 夫で 트럼프 す。 대통령이 그걸 깨달으면 되는데 トランプ大統領がこのことに気づけば変わります。 영국 수상이 그걸 깨달으면 되는데 イギリス首相が悟ると変わります。 이 다윗은 깨달았단 말이에요. ダビデは悟りました。 재단을 딱 드리니까 祭壇を築いたら 끝나버린 거죠. すべて災いが終わりました。 교회가 그걸 깨달으면 끝나는 거죠. 教会がこのことに気づけば終わります。 그런데 또 잃어버렸어. ですがまたダビデの後にこれを忘れてしまいました。 또 잃어버리다가 또 바벨론의 ま 포로가 た 된 거예요. 忘れた結果今度はバビロン帝国の捕囚になりました。 완전히 또 사탄이 완전히 밥이 된 거죠. 完全にサタンの餌食になったわけで 그런데 す。 하나님 또 70년 만에 회복시켰어요. 神様は70年後また回復してくださいました。 신된 건축하라고. 神殿建築をしなさい。 학개서와 스가랴서를 통해서 그 내용을 전했습니다. この内容はハガイ書とゼカリア書を通して知ったところです。 성경 건축이 됐습니다. 神殿が再建されました。 그러니까 이제 축복받는 거죠. また祝福されるようになります。 그런데 60년 되니까 또 다 잃어버렸어요. しかしそれから60年経つとまたイスラエルの人々が忘れてしまいました。 계속 그게 반복되는 거예요. もうずっとこのことの繰り返しです。 중요성을 모른다니까. 重要性がわからないとこうなります。 결국은 로마의 속국이 돼가지고 이스라엘은 완전히 멸망했습니다. 結局はローマ帝国の属国になってイスラエルという国は滅亡しました。 그런데 하나님께서는 그리스도를 보내서 ですが神様はキリストを使わせてくださいま 교회를 した。 세웠습니다. 教会を建ててくださいまし 교회가 た。 성전이에요. 今では教会が神殿です。 예루살렘에 안디옥 교회를 세웠어요. エルサレム教会、アンティオキ教会を建てました。 그 교회는 오직 그리스도, これらの教会はただキリスト、 오직 전도 선교 렘넌트, ただ伝道宣教レムナント運動、 성령
성령 충만 받았어요. ただ聖霊10万を受けました。 그리고 얼마나 축복을 받았어요. 結果どんなに祝福されましたか。 세계가 가장 많은 예수 믿는 사람이 많지 않습니까? 今世界では一番クリスチャンが多いです。 모든 종교 중에서 가장 크리스찬 수가 많아요. どの宗教の中でも一番人口が多いのはク 그리고 リスチャンです。 예수 믿는 나라가 제일 잘 살아요. そしてキリスト教を信じる国が一番豊かです。 그런데 지금은 어떻게 됐어요? ですが今はかつて信じていた国々がどうですか。 이제는 안 믿는다니까? もう信じなくなりました。 안 믿는다니까? 信じなくなりました。 교회 왜 가냐? なんで教会に行くんだ。 뭘 전도하냐? 伝道なんてしなくていいだ 다 ろう。 종교는 같은 거 아니냐? どの宗教も同じじゃないか。 그렇게 계속 재앙이 오는 겁니다. ですから災いが続きます。 이때 우리 복음선교회를 こ 세워주셨습니다. の時福音宣教協会を立ててくださいました。 일본만큼 재앙이 많은 나라가 어디 日 있어요? 本ほど災害の多い国はありません。 지신도 많고 地震も多い、 태풍도 많고 台風も多い、 뭐 별별 재앙 많아요. ありとあらゆる災害があり 하나님, ます。 우리 복음선교교만을 통해서라도 ですが神様は福音宣教協会のためにも 오직 그리스도 하겠습니다. 私たち福音宣教協会だけでもただキリストをします。 전도 선교하겠습니다. ただ伝道宣教します。 재앙을 막아주세요. 災害を止めてください。 20년 동안 나고야 지켜주셨어요. 神様は20年間名古屋を守ってくださいました。 이화대 신학교 세웠습니다. 岩手県に進学校を建てました。 한 명도 코로나 없어요. 今一人の感染者もいません。 우리 교회가 있는 곳은 거의 없어요. 오늘 야마구치 교회에서 우리 집사님 왔는데 그거는 아무 문제 없대요. 福音宣教協会のある地域は守られています。今日山口県から生徒さんが見えましたが、山口県も大丈夫だと言っていました。 정말 그리스도 운동하면 되는 건다니까. 本当にキリスト運動をすると変わります。 그 중요성을 알기만 하면 되는 거예요. 私たちがこの重要性を知りさえすれば大丈夫です。 그걸 모르면 사단이 속는 で 거예요. も分からないとサタンに騙されてしまいます。 두 번째, 그러면 속았을 때는 바로 깨닫고 회개를 하는 것이죠. でも騙されてしまっても2つ目、すぐに悟って悔い改めれば主が守られます。 다윗도요 잘못을 많이 했어요. 잘 속았어요. ダビデも過ちをしました。騙されました。 그런데도 그때마다 회개를 잘했어요. ですがダビデが良かったところは都度悔い改めたことです。 역대상 21장 16절. 第一歴代史21章16節です。 다윗이 눈을 들어 보매 하나님의 천사가 천지 사이에 섰고 칼을 빼어 손에 들고 예루살렘 하늘을 향하여 편지라. 다윗이 장로들과 더불어 굵은 배를 입고 얼굴을 땅에 대고 엎드려. ダビデは目を上げたとき、主の使いが抜き身の剣を手に持ち、それをエルサレムの上に差し伸べて、天と地の間に立っているのを見た。ダビデと長老たちは荒布で身を覆い、ひれ伏した。 그러니까 굵은 배옷을 입었다는 말은 회개한다는 말이죠. 荒布を着たというのは悔い改めたということです。 법인이 납니다. このことの犯人は私で 나 す。 때문에 이렇게 7만 명이나 죽었습니다. 私のせいで疫病が下り7万人も死に 내가 ました。 잘못했습니다. 私のせいです。 벌을 주려면 나한테 주세요. 罰するなら私に下してください。 바로 회개를 했단 말이죠. すぐさま悔い改めまし 그때 た。 하나님께서 재단을 짓도록 하고 そうしたら神様は祭壇を築くという方法を教えて 그걸 해결해 주셨어요. 悔い改めるようにされました。 아멘. 이 선지자들을 왜 보냈습니까? なぜ神様は預言者を使わしたでしょうか。 잘못한 것을 알려주고 깨닫게 하는 거예요. 間違いを教えて悟らせるためです。 이 설교는요 선지자의 말입니다. この説教も預言者の言葉です。 메시지를 들으면서 내가 문제 왔다 깨달으라는 것이죠. メッセージを聞くときに、私が間違っていたということを悟るわけです。 이거 오직 그리스도 오직 전도 선교 거기 관심이 없으면 반드시 문제 오게 돼 있어요. そしてただキリスト、ただ伝道宣教、この神殿運動に関心がないと問題が来るようになっています。 문제가 안 오는 사람이 있어요? 問題のない人いますか？ 그건 진짜 이상한 사람이에요. それは変な人です。 있을 수가 없는 일이에요. 神殿運動に関心がないのに問題がないというのはありえません。必 한 문제가 옵니다. ず問題が来ます。 깨닫는 거예요. なぜなら悟るためにです。 하나님이 벌 주려는 것이 아니라 깨닫게 하는 거예요. 神様はいじめるために与えるわけではなく気づきなさいというサインです。 돌아오니까 다윗처럼 축복하시는 そ 거예요. して気づいて悔い改めるとダビデのように祝福されます。 구약의 선지서 예언서가 신약에는 요한계시록입니다. 旧約聖書の預言書が新約聖書の黙示録にあたります。 요한계시록을 보면은 회개하는 말이 많이 나옵니다. 黙示録を見ると悔い改めなさいという言葉がたくさん出てきます。 아시아 7교회에다가 편지를 보냈습니다. 小アジアの7つの教会に手紙を送ります。 필라델피아 교회 외에는 전부 6교회다 회개하라는 메시지였어요. 7つの教会のうちフィラデルフィア教会以外の6つの教会に対する手紙は全部悔い改めなさいというメ 왜 ッセージ 오직 でし 예수 た。 그리스도 않느냐? なぜただキリストに結論を出していないんだ。 사탄을 이기는 길은 그것밖에 サ 없다. タンに勝つ道はこれしかない。 왜 예수 그리스도 하고 다른 거 붙잡고 있느냐? なぜキリスト以外の他のものを掴んでいるんだ。 다른 거 붙잡는단 말이에요. 육신적인 거, 뭐 세상적인 거. 他のものを掴んでしまうんです。肉のもの、世のもの。 그리고 전도 선교 관심이 없다. 伝道宣教に関心はありません。 렘넌트 운동에 관심이 없다. レムナント運動に関心はあり 그걸 ません。 회개하라는 거죠. そのことを悔い改めなさい。 그리고 이 전도자가 되라. そして伝道者になりなさい。 전도자가 된다는 말은
어떤 삶이냐? 伝道者の生活とはどんなものでしょう。 계시록 11장 3절에 보면은 黙示録11章3節です。 내가 나의 두 증인에게 권세를 주리니 그들이 굵은 베옷을 입고 친히 입고 1260일을 예언하니라. それから私が私の2人の証人に許すと、彼らは荒布を着て1260日の間予言する。 그 두 증인은 전도하는 교회를 말합니다. この2人の証人というのは福音を伝える教会のことで 교회를 す。 말해요. 교회. 教会のことです。 촛대를 말하죠. 촛대. 食台とも言い表されます。 근데 그 교회의 모습은 굵은 베옷을 입었어요. ではこの教会が何を着ているか、荒布を着ています。 늘 회개하고 있다. つまりいつも悔い改めているということです。 하지만 늘 그리스도를 바라보고 있다. つまりいつもキリストを見上げているということで 오직 す。 전도 선교에 관심이 있단 た 말이에요. だ伝道宣教に関心があるということです。 그거 안 하면은 회개를 하라 이거죠. このことをしていないことに気づいて悔い改めなさいということです。 회개란 말은요 마음과 생각을 바르게 돌아보라 이거죠. 悔い改めるという言葉は私のよそに向かっていた心と関心を正しい方向に向けるということです。 집중하라 이 말이죠. 集中するということです。 우리는요 그리스도께 집중할 것인가 아니면 다른데 자꾸 한눈 팔게 돼 있어요. 私たちはキリストに集中していないと他によそ見をしてしまいます。 딴눈 팔면 문제와. よそ見をすると問題が起き 그러면 ます。 회개하라 이 말이죠. ならば悔い改めなさいと。 대표 기도할 때 회개 기도를 하세요. ですから代表祈祷者はこれから悔い改めの祈りを入れてください。 오직 그리스도 아는 것 회개합니다. ただキリストでなかったこと悔い改め 오직 ます。 전도 선교 않는 거 た 회개합니다. だ伝道宣教でなかったこと悔い改め 오직 ます。 전도 선교만 하겠습니다. これからはただ伝道宣教だけをします。 그래서 모든 문제를 해결해 주세요. ですからすべての問題を解決してください。 하나님 기뻐하시는 기도예요. 神様が喜ぶ祈りです。 아멘. 자, 이건 구원과 관계없는 기도 회개입니다. この悔い改めはもう救いとは関係ありません。 구원과 관계 있는 회개는 딱 한 번. 救われる悔い改めはたった1回。 예수님을 믿겠습니다. イエス様を受け入れる時 이제 の祈りです。 우상 숭배 않고 예수님을 믿겠습니다. もう偶像崇拝はやめてイエス様を信じます。 그 한 번이에요. たった一度です。 그러면 예수 믿으면 이제 영원한 구원이에요. そしてイエス様を受け入れるともうあとは永遠に神様の子供で 근데 す。 구원 받아놓고도 자꾸 우리는 다른 데 관심이 많다. ですが私たちは救われておきながらも他によそ見をしてしまいます。 그래서 사탄이 그게 유혹을 합니다. サタンが誘惑するからです。 우리에게 오직 그리스도가 되지 私たちがただキリストにならないように、 오직 전도 선교를 た 못해도 だ伝道宣教にならないように、 예배 못 드리도록 ただ礼拝にならないように、 그것을 회개하는 거죠. ですから悔い改める祈りが必要です。 근데 요 멸망하는 사람들은 회개를 안 해요. ですが滅びる者は悔い改めないものだと書かれてい 문제가 ます。 와도 재앙이 와도 내 잘못 없다. 하나님 필요 없다 이래요. 問題が来ても災いが来てもいや私は何も間違ってない神様なんかいらないという人です。 그리고 계시록 9장 20절이나 16장 9절에 보면 그렇게 기록됐어요. 黙示録9章20節や16章9節を見てみるとこのことがわかります。 재앙을 받는데도 회개를 안 한다니까. 災いを与えられても気づかない、 이번에 悔い改めないわけです。 코로나 때문에 예수 안 믿는 사람도 이제 생길 거예요. 今新型コロナという災いの中でこれまで信じていなかった未信者がイエス様を信じるようになるでしょう。 근데도 이렇게 막 전 세계에 코로나가 하고 막 사람들 막 죽는데도 난 하나님 필요 없다는 사람도 있다니까. ですがこんなに災いが席巻していてもいや私は何も間違っていない神はいらないという人もいます。 그런 사람 멸망받아요. そのような人は滅びてしまいます。 회개를 안 하는 사람 멸망받는다니까. 悔い改めない者は滅びると 그런 いう 사람이 ようにあ 많이 るよう 있다는 にで 것을 す。 성경은 또 얘기해요. そのような人がたくさんいるんだということも聖書には書かれています。 근데 하나님 자녀들은 그런 사람이 될 です 수 が 없어요. 神様の子供はそのような人になってはいけません。 자, 그러면 말라기를 통해서 하나님께서 뭘 회개하라는지를 神様 보겠습니다. はマラキ書を通してどんなことを悔い改めなさいと言っているか見ていきたいと思います。 제사장들에게 회개하라는 내용이 있고 まずは祭司たちに悔い改めなさいと言われます。 또 일반 성도들에게 회개하라는 내용이 있습니다. そして一般の生徒たちに悔い改めなさいと言われます。 시간 관계상 그러면 일반 성도들에게만 얘기를 하겠습니다. ですが時間の都合上一般生徒に向けてどんな勧告をしたかを見ます。 세상에게 목회자에게 회개하는 내용은 제가 계속 기도하면서 회개를 많이 했습니다. 祭司に対してつまり牧師に対して悔い改めなさいというメッセージは今私がずっと黙想しながら立ち返っています。 오직 그리스도 해라. それはただキリストに 오직 なり 전도 なさい。 선교해라. ただ伝道宣教になりなさい。 바울처럼 오직 거기 생명 걸어라. 使徒パウロのように命をかけなさい。 그 메시지를 저는 받았어요. このメッセージを私はつかみまし 너 た。 한 사람만이라도 목사 한 사람만이라도 그러면 세상 산다. あなた一人だけでもそのように立てば世界が変わる。 그렇게 회개하라고 해서 제가 그렇게 했습니다. この悔い改めのメッセージが来たので私はそれをつかみました。 그걸 결심했어요. 決心しました。 또 근데 우리 사랑하는 성도들에게는 では愛する生徒の皆さんにはどんなメッセージが来ているか。 또 이 세 가지가 있습니다. 3つです。 2장 10절에 2章10節
우리는 한 아버지를 가지지 아니하였느냐? 한 하나님께서 주신 바가 아니냐? 어찌하여 우리 각 사람이 자기 형제에게 거짓을 행하여 우리 조상들의 언약을 욕되게 하느냐? 유다는 거짓을 11절부터 12절입니다. 유다는 거짓을 행하였고 이스라엘과 예루살렘 중에서는 가증한 일을 행하였으며 유다는 여호와께서 사랑하시는 그 성결을 욕되게 하여 이방 신의 딸과 결혼하였으니 이 일을 행하는 사람에게 속한 자는 깨는 자나 응답하는 자는 물론이요 만군의 여호와께서 제사를 드리는 자도 여호와께서 야곱의 장막 가운데서 끊어버리시리라. 11節12節です。ユダは裏切り、イスラエルとエルサレムの中では忌まわしいことが行われている。誠にユダは主の愛された主の聖女を汚し、外国の神の娘をめとった。どうか主がこのようなことをする者を、たとえその者が万軍の主に捧げ物を捧げても、一人残らずヤコブの天幕から立ってくださるように。 왜 우상 숭배하느냐? つまりなぜ偶像崇拝するのか。 그렇게 많은 것을 알고도 こんなにたくさん偶像崇拝のせいでこれまで滅びたことを知っているでしょう。 근데 우상 숭배하는 이유가 뭐냐면 이 우상 숭배하는 여자와 결혼해서 시작되는 거예요. でもなぜ偶像崇拝をするようになってしまったかというと、偶像崇拝をする女性と結婚したからです。 구약 시대 때는요 절대 유대인들은 이방인 여라고 유대인이 아닌 여자와 결혼해서는 안 됐어요. ですから旧約時代の場合はユダヤ人というのは異邦人の、つまりユダヤ人とは結婚してはならないということにな 결혼하면은 って 그 い 여자가 ました。 믿는 신을 믿고 따라가니까. なぜならどうしても結婚してしまうと、その女性が信じている偶像の神を一緒に拝むようになってしまうか 그걸 らです。 금하기 위해서 못 오게 했던 것이에요. これを禁じるために結婚を禁止していました。 근데 이 60년 되니까 계속 그런 사람들이 너무 많이 생긴 거예요. ですが神殿再建から60年が経つと、そのような人たちがたくさん出てきたわけです。 그리스도 아니면은 오직 성전 아니면은 사탄에게 완전히 깨진다는 것을 가정이 깨지고 자신이 깨진다는 걸 또 잃어버린 거예요. なぜそんな結婚をしてしまったか。ただキリスト、ただ神殿がないともう人生は壊れる、家庭も壊れるということをまた忘れてしまったわけです。 남자는요 보면은요 남자는 여자 말을 이 종교는 여자를 따라갑니다. 見てみると男性は宗教の場合は女性の宗教についていきます。 여자는요 남자 종교 안 따라가요. 女性は男性の宗教についていきません。 그러니까요 남자는요 이 우상 숭배하는 여자하고 결혼하면 그리 가버린다니까. ですからクリスチャンの男性であっても偶像崇拝する女性と結婚をするとそっちについていってしまうわけです。 절대 아직 결혼하는 남자는요 절대 예수 그리스도 믿는 사람하고 결혼해요. まだ結婚していないという男性の方は必ずキリストを信じる女性と結婚してください。 그리고 자기만 지금 결혼했는데 나중에 예수를 믿었어요. 우상 숭배하다가 결혼도 하고 예수를 믿었단 말이죠. でも自分は未信者の時に結婚して未信者の時に未信者の女性と結婚したんだ。 그러면 이제 그렇다고 해서 이혼할 수는 없잖아요. だからといって今更離婚することはできないでしょう。 어떻게 하면 되겠어요? ではそのような場合はどうすればいいでしょうか。 정말 이 부인이 꼭 자기처럼 예수 믿도록 해야 합니다. まだ信じていない妻が自分のように救われるように本当に祈らないといけません。 그러면 절대 믿으면 안 자라요. なぜならいつまでもそのままだとまず自分の信仰が成長しません。 그래서 내가 남자만 결혼했는데도 남자만 교회 오는 사람 내가 늘 마음이 불안해요. ですから私も生徒さんの中でまだ妻が救われていない旦那さんだけが教会に来ているという方はいつも心配です。 언제 떠날지 몰라요. いついなくなるかわからないと 시험도 잘 들어요. つまずきやすくもなります。 근데 부인이 교회를 오면은요 시험도 안 들어요. ですが奥さんも一緒に教会に来るとつまずきません。 시험 들었다가도 다시 회복돼요. つまずいても一緒にまた立ち上がります。 근데 이제 우리 뭐 얘기해도 좋으니까 카토라는 집사님은 2부 때 이 대표교 됐던 분인데 2部礼拝に代表祈祷をされた加藤執事の場合は 잘 신앙생활 잘했어요. 信仰生活の強い方です。 부인은 절대 교회 안 오려고 그랬어요. ですが奥さんは絶対教会に行かないと。 그런데 그렇게 잘 해줬던 것은 우리 군호 장로랑 팀이 돼가지고 계획고 권사님이랑 팀이 돼서 잘 신앙생활 했어요. ですが良かったのはこの長老夫婦とチームになって加藤執事の信仰が守られたしまた強くなりました。 부인이 아직 안 믿을 때는 주변에 예수 믿는 잘 믿는 사람이 많이 도와줘야 합니다. このようにまだ妻が救われていない場合は周りの人たちがよく助けてあげることが重要です。 그 이분이 결단을 했어요. そして加藤執事は決断しました。 이제 만약 끝까지 교회 안 넣는다면 나는 이제 헤어지겠다고 그렇게. もしもう最後まで信じなかったら別れると言いました。 본심은 아니고 그렇게 말을 했어요. 本心ではなかったんですがそのように言いました。 전에는요 부부싸움 하기 싫으니까 그냥 가정을 지키기 위해서 그냥 싸움도 않고
그냥 그렇게 놔뒀어요. 前はこう夫婦喧嘩をしたくないから言い争いたくないからというのでもうただもうお互いそのままのままでいたんで 근데 す 늘 집에 가면 문제가 와. ですがそれだといつも家に帰ると問題が起きる 왜냐하면 사단이 역사할 수밖에 없잖아요. なぜならサタンが働くしかないからです 부인이 그리스도가 아니니까. 奥さんがキリストになっていないから 근데 그렇게 얘기했더니 부인도 믿겠다고 그랬어요. でこのように言い切ったら奥さんも信じるように信じますと言いました 다른 부인의 어머니도 예수를 믿었던 사람이에요. 実はこの奥さんのお母さんもクリスチャンでした 그분이 돌아가시면서 예수를 믿게 됐어요. そしてそのお母さんが亡くなりながら私もイエス様を信じるというように心が変えられました 그리고 지금 천국이 됐어요. そして今は家庭が天国になっていま 근데 す 시간이 좀 걸렸어요. 時間がある程度かかりました 근데 좀 일찍 헤어지겠다고라도 강하게 말하면은 もしもっと早く別れると、その決意の言葉を言っていたら 좀 남자는 이 신앙에 대해서는 약해요. もっと早かったかもしれません実は信仰面では男性の方が弱いんです 그러니까 결단하시라니까. ですから皆さん決断してください 마귀가 집안에 역사하는데 サタンが家の中に働くのに 그리스도가 아니면 역사할 수밖에 없어요. キリストじゃないと働くしかないんです 그래서 정말 가정을 축복받아야 합니다. 皆さんの家庭は本当に祝福されないといけません 아멘. 서로 또 한 가지 이제 회개는 뭐냐? そして2つ目の悔い改めは 14절부터 15절이에요. マラキ2章14節から15節です 너희는 이르기를 어찌 됨이냐 어찌 됨이니까 하는도다 이는 너와 내가 어려서 맞이한 아내 사이에 여호와께서 증인이 되시기 때문이라. 그는 내 짝이요 너와 서약한 아내로도 네가 그에게 거짓을 행하였도다. 그에게는 영이 충만하였으나 오직 하나를 만들지 아니하였느니라. 어찌하여 하나만 만드셨느냐? 이는 경건한 자손을 얻고자 하심이라. 그러므로 내 심령을 삼가 지켜 어려서 맞이한 아내에게 거짓을 행하지 말지니라. なぜなのかとあなた方は言う。それは主があなたとあなたの若い時の妻との証人であり、あなた方がその妻を裏切ったからだ。彼女はあなたの伴侶であり、あなたの契約の妻であるのに、神は人を一体に作られたのではないか。彼には霊の残りがある。その一体の人は何を求めるのか。神の子孫ではないか。あなた方はあなた方の霊に注意せよ。あなた方の若い時の妻を裏切ってはならない。 자, 유대인이 이제 유대인하고 결혼했어요, 여자가. ユダヤ人とユダヤ人が結婚しました。 근데 이혼을 하는 거예요. けれども離婚してしまったわけです。 목적은 다른 이방인이라고 결혼하려고. 目的は違法人の女と再婚するため 거기에 に 대해서 하나님 책망을 하는 거예요. 神様がそれを責めているわけです。 내가 증인이다. 둘이 결혼한 것은 하나님이 내가 증인이다. 私はあなた方の結婚の証人であったのに、 그리고 왜 하나로 만들었냐? そして私が証人となってあなたを一体にしたのに、 하나님께서 아담과 하와를 만들고 하나로 만들어 줬어요. 神様はアダムとエバも作られて一体にされまし 그리고 た。 둘이 헤어지지 못하게 했어요. そして二人が別れることのないようにされま 이유가 した。 뭐냐? 거기서 태어나는 자녀들 때문에. なぜならその二人の間から生まれる子供のためにです。 부부가 정말 태어나서 이혼을 안 해야 자녀가 아주 바르게 잘 돼요. 親が一体のままであってこそその下で子供が正しく育っていきます。 특별히 여자가 남자가 여자를 버리면은 남자가 여자를 버리면 그 자녀들은 정말 버립니다. 特に男性が女性を捨てるとその子供はどんなに傷つきますか。 그 신앙을 버린다니까. そしてその親の信仰を捨ててしまうわけです。 신앙을 버리니까 그렇단 말이에요. 子供が信仰を捨ててしまうことはやめなさいと。 목적이냐면 이는 경건한 자손을 얻고자 함이니라. こう書かれています。彼には霊の残りがある。 단순한 뭐 육신적인 거 좋아하라고 부부를 만들어준 게 아니에요. もう肉的なことのために夫婦とされたわけではありません。 경건한 자녀를 만들기 위해서 霊 주신 の 거예요. 残り、つまり主の下で聖なる子供を残すために 렘넌트 合わ 운동을 された 하기 わけ 위해서 です。 그런 거예요. レムナント運動をするためのもの 거기에 で 대해서 す。 책망하는 거예요. でもそれをしていないことに対して責められました。 지금 우리 기독교인 중에서도 막 예수 믿는데도 이혼하고 그러면 안 돼요. 今クリスチャン同士であるのに離婚するというのはいけません。 우리 교회는 감사하게도 이혼했다가 카풀이 된 사람이 후지 장로님 부부라든가 많이 있어요. でも当教会では感謝なことに未信者の時に離婚していたんですが、またキリストにあってまた再結成された方がいらっしゃいます。 둘이 서로 헤어졌다가 다시 재혼을 했다니까. 別れていたんですがもう一度結び合わされました。 제가 주례를 냈어요. 私がその式の主礼をさせていただい 그랬더니 たんですが、 그날요 막 울음바다가 됐어요. もう 울음바다. その日みんな喜びの涙でした。 세 딸이 막 너무 좋아서 아빠 엄마가 다시 합쳐지니까 너무 좋아가지고. もう3人の娘がもうお父さんお母さんがまた一緒になったので大喜びしていました。 만약에 헤어져 보세요. 자녀가 상처가 얼마나 많겠어요. もし別れたままだったらその子供がどれほど傷つくでしょうか。 뭐 지금 세상의 문제는 지금 다 그런 문제예요. 今世の中の問題、
題、全部家庭が壊れる問題で 어릴 す。 때부터 상처받으니까 바르게 못 자른단 子 말이야. 供の時から傷ついているので、その子供も正しく立つことができません。 렘넌트 운동해라. レムナント運動をしなさい。 아멘. 예. 자, 이미 이혼했으면 할 수 없는 거예요, 이제. でももう離婚してしまっているのならば仕方がありま 그런데 せん。 앞으로 그렇게 하지 말아요. これからはそうしないようにということです。 지나간 건 다 잊어버리고 過ぎ去ったことはもう過ぎ去りました。 과거 문제는 끝났고 過去の問題はもう終わったものです。 사탄에 의해서 있었던 것은 나 죄를 다 용서받은 거예요. サタンによって私たちが犯した罪も主がすべて許してください 이제 ま 앞으로는 した。 이제 전 이렇게 바로 가는 거죠. でもこれからは新しく正しく進んでいくわけです。 아멘. 또 세 번째 회개는 뭐냐? 3つ目の悔い改めです。 3장 7절에서 9절. 3章7節から10節、 3절 7절에서 9절. 7節から9節、 시간이 없으니까 8절 9절만 보겠습니다. 8節だけ見ます。 사람이 어찌 하나님의 것을 도둑질하겠느냐? 그러나 너희는 나의 것을 도둑질하고도 말하기를 우리가 어떻게 주의 것을 도둑질하였나이까 하는도다. 이는 곧 11조와 봉헌물이라. 너희 곧 온 나라가 나의 것을 도둑질하였으므로 너희가 저주를 받았느니라. 人は神のものを盗むことができようか。ところがあなた方には私のものを盗んでいる。しかもあなた方は言う。どのようにして私たちはあなたのものを盗んだでしょうか。それは10分の1と奉納物によってである。あなた方は呪いを受けている。あなた方は私のものを盗んでいる。この民全体が盗んでいる。 11조라는 것은 예수 믿기 전에는요. 내 것이 내 것이에요. 10分の1献金ですが、イエス様を信じる前は私のものは私の 내 もの 재산 내 です。 것이에요. 私の財産は私 내 のもの 몸도 で 내 す。 것이고 私の体も自分のも 내가 の。 주인이에요. 自分が主人でした。 근데 사실은 그게 마귀의 종이 된 상태예요. でも実は自分の主人だと思いながら悪魔の奴隷になっている状態です。 마귀는 네가 주인 되라. 悪魔はお前が主人になれ。 그래서 마귀가 종을 만들어요. そのかして自分の奴隷にし 근데 ます。 구원받은 순간은 내 것이 아니에요. でも救われた時からもう自分のものではあり 내 ません。 몸도 내 것이 아니고 하나님 것. 私の体も自分のものではなくね神様のもの。 내 자신도 내 재산도 하나님 것. 自分の財産も神様のもの。 내 가족도 하나님 것이에요. 私の家族も神様のも 내 のです。 사업도 하나님 것이에요. 私のビジネスも神様のものです。 예를 들어서 노예에서 해방된 것은 노예는 아무 재산이 없어요. 例えば奴隷から解放されたとしましょう。奴隷から解放されたばかりの身で何の財産も所有物もありません。 해방시켜 준 사람의 것이죠. すべて解放してくれた人のものです。 우리가 그랬단 말이죠. 私たちもそうです。 마귀의 종에서 해방시켜줬단 말이에요. 悪魔の奴隷から解放していただきました。 죽은 자를 살려주세요. 死んでいたのに生かしてくださいました。 그럼 내 것이 아니란 だ 말이에요. からもう何も私のもので 그러니까 はないわ 내가 けです。 수입 내 재산을 내 것이 아니다 이 말이죠. ですから私の財産も収入も実は私のものではない。 다 하나님 全 것인데 部神様のものなんですが、 다 드려야지만은 本当は全部捧げるべきところですが、 10분의 1만 드려라. その信仰として10分の1だけ捧げなさい。 그것을 하나님 명령했어요. この11献金を神様は命令さ 근데 れました。 이 사람들이 안 해요. でももうイスラエル人がしない。 그 언약의 중요성을 모르니까. 契約の重要性がわからないの 그 で。 11조를 가지고 뭐 하겠습니까? ではこの11献金は何に使われま 새 すか？ 세상에 오직 예배만 드리게 하고 祭司がただ礼拝に専念するように。 예물을 드리잖아요. 매일 양 잡고 소 잡는 것이 매일 일이에요. 祭司の仕事は毎日羊をほふって牛をほふって礼拝することです。 근데 11조를 안 하니까 돈이 で 없으니까 も11献金をしないので祭司たちに収入がありません。 그러니까 하나님께 양을 드리는데 다 주고 가는 거, 다 병든 거, 막 누가 줘도 안 갖는 거 그런 것만 갖다가 드리고 있는 거예요. ですから祭司たちが生贄を捧げる時ももうほとんど死にかけている家畜、病気の家畜、もう誰がくれてもいらないようなものを神様に捧げていたわけです。 누구도 안 먹는 사람도 안 먹는 병든 가축을 막 드리는 거예요. もう人も動物も食べないような病気の家畜を捧げていました。 하나님 막 분노를 내리시는 거예요. 神様が激しく怒るわけです。 너희 아버지한테 그거 갖다 줘라. そんなものをあなたの父親に持っていきなさいと。 나를 그렇게 무시하느냐? 私をそんなに蔑んでいるのか。 언약을 그렇게 무시하느냐? そんなに契約を蔑んでいるのか。 그래서 너희들이 사업이 잘 될 것 같으냐? それであなたが祝福されると思いますか？ 경제가 축복받을 것 같으냐? それであなたの経済が祝福されますか？ 그렇게 말씀하는 거예요. そのように言われるわけ 그러니까 です。 예수 안 믿을 때는 11조 안 해도 잘 살 수 있어요. 未信者だった時は十字献金なんかしなくてもうまくやっていけます。 다 예수 안 믿어도 재벌 될 수 있다니까. イエス様は信じていないけど財閥になれます。 근데 예수 믿고 나서는 절대 될 수 없어요. でもイエス様を信じてからはそんな風には生きられません。 밥은 먹고 살 수 있어요. それでなんとか飯は食べていけるかもしれな 하나님 い。 자녀니까 神様の子供ですから 굶어 죽지는 않아요. 飢え死ぬことはありません。 근데요 재벌은 될 수 없어요. でも財閥になることはでき 큰 ま 돈 せ 벌 ん 수 。 없어요. 祝福されることはできません。 도둑놈이니까 なぜなら盗んでいるからです。 하나님 것을 도둑질하고 神 있습니다. 様のものを盗んでいるからです。 그걸 알아야 합니다. それに気づかないといけません。 그걸 회개해야 해요. これを悔い改めないといけません。 정말 경제에 축복받고 싶습니까? 本当に経済の祝福を受けたいですか？ 그걸 바꿔야 합니다. ならば変えないといけません。 내 재산이 아니다.
自分のものではない。 내 수입이 아니다. 私の収入ではない。 다 하나님 것이다. 全部神様のものです。 그 사람한테 막 부어주시죠. そのように告白するものに神様は注いでくださいま 자, す。 그 세 가지를 지금 지적했습니다. 今3つが指摘されました。 자, 그 회개하면은 어떤 축복을 받느냐? でもこれを悔い改めるとどんな祝福を受けるのか。 첫 번째 경제 축복을 받습니다. 一つ目、経済の祝福です。 3장 10절에서 12절을 보겠습니다. マラキ3章10節から12節です。 만군의 여호와가 이르노라 너희의 온 전한 11조를 창고에 들여 나의 집 양식이 있게 하고 그것으로 나를 시험하여 내가 하늘 문을 열고 너희에게 복을 쌓을 곳이 없도록 붙지 아니하나 보라. 10分の1をことごとく宝物蔵に携えてきて私の家の食物とせよ。こうして私を試してみよ。万軍の主は仰せられる。私があなた方のために天の窓を開きあふれるばかりの祝福をあなた方に注ぐかどうかを試してみよ。 이것은 간단해요. 자, 해보면 알아요. 그냥 해보면 바로 답이 も 나와요. うこれはやってみると分かります。やってみるとすぐに分かります。 어떤 성도가 처음으로 11조를 했어요. ある生徒が初めて11献金をしまし 지금까지 た。 저 파트타임으로 이러다가 오늘 정사원이 그 한 달부터 정사원이 됐어요. これまではずっとパートだったんですが11献金をした瞬間から正社員になりました。 어떤 장로님은 도둑질까지 해가지고 11조 했어요. ある長老の場合は使ってはいけないものまで使って11献金しました。 회사 돈을 もう 도둑질해가지고. 会社のお金なのに持ってきて 근데 회사 사장이 돼버렸어요. そうしたら社長になってしまいました。 그러니까요. 그 해보면 안다니까. やってみると分かります。 뭐 더 이상 설명이 없어요. もうこれ以上言うべきこともありません。 록펠러를 보세요. ロックフェラーを見てください。 정말 가난한 집에서 태어났어요. 貧しい家で生まれました。 근데 어머니가 어릴 때부터 너는 11조 혈들게 해라. でもお母さんが子供の時から必ず11献金をしなさい。 그래서 어릴 때부터 11조에 대한 착 시작했어요. それで子供の時から11献金をしました。 세계 지금까지 역사상 록펠러만큼 부자는 없어요. もう世界において歴史上今に至るまでロックフェラーほどの大財閥はいません。 그러니까 일본에도 그런 사람 나와요. 日本でもそういう経済家が出てこないといけません。 그래서 교회를 록펠러 때문에 교회를 몇 천 개를 지었어요. こ 미국에. のロックフェラーは教会を何千個も建てました。 학교도 짓고 学 대학도. 校も大学も建てまし 그러니까 た。 우리 성도들이 경제 축복을 받아서 교회를 일본에 전 세계 일본과 전 세계 제해야 한다니까. 生徒の皆さんが経済の祝福を受けてもう日本全域に教会を建てないといけません。 전 세계 복음화 해야 한다. 全世界の福音化もしないといけません。 렘넌트를 학교도 세워야 하고. レムナントのために学校も建てて 하나님 주시면 막을 자가 없어요. 神様が注いでくださると誰も止められません。 근데 하나님 안 믿는 사람이 부자 되다. 神様を信じない人が財閥になった。 그러면 어마어마한 재앙이 옵니다. でもそれに伴ってものすごい災いも起きます。 뭐 엄청난 재앙들이 많이 있어요. 大変な災いがあるのが分かります。 하나님 준 것이 아니기 때문에. 神様が与えたものではないからです。 자, 또 두 번째 축복이 뭐냐? 2つ目の祝福です。 영원한 생명의 축복이 있어요. 永遠な命です。 3장 16절에 3章16節 그때 여호와를 경외하는 자들이 피차에 말하며 여호와께서 그것을 분명히 들으시고 여호와를 경외하는 자와 그 이름을 존중히 여기는 자를 위하여 여호와 앞에서 있는 기념책에 기록하셨느니라. その時主を恐れる者たちが互いに語り合った。主は耳を傾けてこれを聞かれた。主を恐れ主の皆を尊ぶ者たちのために主の前で記憶の書が記された。 기념책이란 뭐냐면 영원한 생명책이에요. この記憶の書というのは命の書、天国の命の書です。 영원한 생명을 받습니다. 永遠な命をいただきました。 그다음에 4장 2절 말씀. そして4章2節 내 이름을 경외하는 자는 너희에게 공의로운 해가 떠올라서 치료하는 광산을 비추리니 너희가 나가서 외양간에서 나온 송아지같이 뛰리라. しかし私の名を恐れるあなた方には義の太陽が昇りその翼には癒しがある。あなた方は外に出て牛舎の格子のように跳ね回る。 우상숭배를 계속 해보세요. 얼마나 온갖 저주, 재앙, 병이 많이 걸린지 몰라요. 偶像崇拝を続けるともうありとあらゆる呪い、病だらけになります。 오직 예수, 오직 전도 선교해보세요. 얼마나 건강과 질병 고쳐주시는지 で 몰라요. も神殿運動、ただキリスト、ただ伝道、ただ宣教をするとどんなに健康になるか。 믿는 자에게는 이런 표적이 따르니 信じる者には次のような印が伴います。 악령들 내쫓고 悪霊を追い出し、 독을 마실지라도 해를 당하지 않고 蛇をもつかみ、たとえ毒を飲んでも害を受けず、 병든 자에게 손을 얹은즉 나으리라. 病人に手を置けばその者は癒されます。 오직 그리스도 되면 오직 전도 선교 되면 건강 모든 건강 회복됩니다. ただキリスト、ただ伝道宣教になればあらゆる健康も回復されます。 지금 병이 있는 사람 今 이렇게 病気の 기도하세요. 方、この祈りをしてください。 하나님 지금부터 정말 저는 이제 오직 예수 神 되겠습니다. 様、これからただキリストになります。 그리고 오직 전도 선교 때문에 살겠습니다. ただ伝道宣教のために生きます。 병을 고쳐주십시오. 病を癒してください。 어느 병원도 못 고치는 병도 치유돼요. どの病院でも治せない病も癒されます。 아멘. 그리고 하나님께서 또 많은 사랑을 받습니다. そしてこのようなものは神様からたくさん愛されます。
4장 3장 17절 3장 3 17절 章17節 만군의 여호와가 이르노라 나는 내가 정한 날에 그들을 나의 특별한 소유로 삼을 것이요 또 사람이 자기를 섬기는 아들을 아낌같이 내가 그들을 아끼리니 彼らは私のものとなる。万軍の主は仰せられる。私がことを行う日に私の宝となる。人が自分に仕える子を憐れむように私は彼らを憐れむ。 하나님 백성 자녀 중에도 다 똑같은 게 아니라 정말 더 사랑하는 부모도 그렇잖아요. 자식도 다 똑같은 것이 아니라 더 사랑하는 자식이 있어요. 神様の子供みんな同じではなくて特に愛する子供がいます。親もそうでしょう。たくさん兄弟がいても特に愛しい子供がいるわけです。 같은 하나님 백성 자녀지만은 더 특별하게 사랑을 받습니다. このようなものは同じ神様の子供なんですがもっと特別に神様から愛されるということです。 그리고 마지막에는 그 원수들을 다 짓밟는 사탄을 짓밟는 권세를 주세요. そして敵をことごとく踏みつける祝福が与えられま 4장 す。 3절 4章3節 또 내가 너희가 악인을 밟을 것이니 그들이 내가 정한 날에 너희 발바닥 밑에 재와 같으리라 만군의 여호와의 말이니라. あなた方はまた悪者どもを踏みつける。彼らは私がことを行う日にあなた方の足の下で灰となるからだ。万軍の主は仰せられる。 유명한 말씀이죠. 有名な箇所です。 로마서 16장 20절에 ローマ16章20節にも 평강의 하나님께서 속히 사탄을 너희 발 아래에서 상하게 하시리라. 平和の神は速やかにあなた方の足でサタンを踏み砕いてくださいます。 이제까지는요 사탄에게 잡히고 사탄에게 당했던 사람이 이제는 사탄을 짓밟는 사탄을 정복하는 인생이 된단 말이에요. これまではサタンに騙されて餌食になっていたんですがこれからはサタンを踏み砕いて勝利する人生に変わりま 그 す。 약속을 받은 사람이 아브라함이에요. この約束をまずもらったのがアブラハムです。 이 다윗이에요. 次にダビデです。 또 우리입니다. そして次に私たちです。 얼마나 큰 축복입니까? どんなに大きな祝福でしょうか。 아멘. 사탄을 정복하는 サタンを踏みつける 그런 주역들이 될 줄 믿습니다. このことの主役になることを願います。 자 결론 말씀드립니다. 結論です。 그걸 간단합니다. 簡 그러니까 単です。 오직 그리스도 ただキリスト、 오직 예배로 통해서 성령 충만 받고 ただ礼拝で聖霊充満を受けること、 전도 선교 렘넌트 운동에 ただ 집중합니다. 伝道宣教レムナント運動をすること、 예배 성공해가지고 1% 일본 모금화 礼拝に成功して 1% 日本福音化を 우리 するこ 렘넌트 と、 운동 そしてレムナント運動をするこ 전 と、 세계 237 나라 선교 さらには全世界の237カ国の宣教、 거기에 올인하는 거예요. ここにオールインすること 내 です。 마음과 생각을 다 거기다 집중하는 거예요. 私の心と考え全部集中すること 내 です。 인생을 거기에 드리는 거예요. 人生をここに捧げることです。 기적이 일어납니다. すると奇跡が起きます。 그런 축복을 다 누리기를 주님을 축원합니다. そのような祝福を皆さん全員が味わうことを願い 이제 ま 오늘 す。 이제 말라기 전부입니다. これでマラキが終わりです。 구약 성경이 전부예요. 旧約聖書が終わりました。 최고의 은혜 응답 받았어요. 最高の答えを受けてください。 예, 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 주님께서 저희들에게 정말 말씀을 주시고 主は私たちに御言葉をくださり、 모든 문제가 해결되고 すべての問題が解決され、 모든 응답 받는 방법을 알려주셔서 감사합니다. すべての答えを受ける方法をくださいました。 오직 感謝 그리스도 しま 되게 す。 하시고 ただキリストになりますように、 오직 성령 충만 주셔서 ただ聖霊10万になりますように、 1% 일본 모금화 1% 日本 렘넌트 福音 운동 化レムナント運動、 237 나라 선교할 수 있도록 축복해 주옵소서. 237宣教ができるようにしてください。 예수 그리스도 이름으로 イエス・ 기도드렸습니다. キリストの名前でお祈りします。 아멘. アーメン。